저는 트로트 정말 좋아하거든요. 가곡도 좋아하시잖아요. 아 가곡! 가곡! 가곡 무반주 가곡! 두둥실 두리둥실 배 떠나간다 누굴 맑은 봄바다에 뭐 하겠다! 와! 숨을 드시면 이걸 그렇게 부르세요. 웃기요 웃기요. 너무 좋아. 플라이트 더 스카이의 Missing You 보이는 라디오니까 여기 리모컨 들고 갈게요. 환희 씨 한 번만 내 맘을 틀어져 에브리데이 에브리나이 I'm Missing You E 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 아 왜 이게 대야isan 잠시 후 3부에서도 세 번째 방송 끝났습니다. 상상 ár